환영의 시간입니다. 今、歓迎式の時間をしたいと思います。 여기 오시느라고 너무 수고들 많이 하셨습니다. 本日森の山で、お越しいただきありがとうございました。また、 원래 お時間だったと思いますけれども。 순서대로 했으면 제가 멋지게 찬양도 하면서 그다음에 이제 같이 말씀도 나누고 그러려고 했는데 너무 시간이 많이 가버렸어요. もともとの予定は、私が説教をして賛美をしてという時間も取るかと思いますけど、少し時間がだいぶ押してしまいました。 왜냐하면 제가 어저께 우리 동현 형제가 중학교 3학년 때 예수님 만났다고 했잖아요. 昨日、トンヨンさんが中学生 3年生の時に神様を信じたという証を聞きましたけれども、 저도 중학교 3학년 때 처음 교회를 나갔어요. 私も中学生3年生の時に初めて教会へ来ました。 그래서 그때 교회를 왜 어떻게 나갔냐면 なぜ私が教会に行ったかというと、 내게 강 같은 평화 내게 강 이 찬양을 친구로부터 듣고 저의 평생 이렇게 밝은 느낌을 처음 느낀 거예요. 今歌ったようなこのような曲を私が友達から初めて聞きましたけれども、私が生まれて初めてこのような明るい曲を友達を通して聞きました。 왜냐면 그 전까지 저는 불교를 믿었었거든요. それ以前私は仏教徒だったんです。 그래서 매년 부처님 오신 날이라고 있어요. 그때 되면 절에 가가지고 108번 절을 했어요. 그 불상 앞에. ですからクリスマスがあるのと同じように、釈迦が生まれた日を韓国では記念するんですけども、そのような日になれば私は寺に行って108回ほどこのお授業をして拝んだこともありました。 그리고 하나님에 대해서 전혀 몰랐어요. 神については全く知りませんでした。 근데 그 부처님을 열심히 믿었음에도 불구하고 しかし私も熱心に仏教徒として生活しましたけれども、 초등학교 1학년 때부터 6학년 때까지 그 선생님이 이렇게 써주는 거 있잖아요. 무슨 학생들 뭐 이렇게 써주는 거 있는데 거기에 전부 뭐라고 해야 되지 이렇게 너무 이렇게 불안하다고 해야 되나? 학생부 기록부에 그러니까 막 산만하다 이런 게 계속 산만하다 이렇게. ですから私が小学校1年生から6年生まで歩みという成績表がありますけれども、そこで担任の先生がコメントしてくれたのは、私がなんか注意3番だという、そういうようなコメントが。 그래서 저는 학교 가는 이유가 싸움하러 가서 싸움하러. そして私は学校に行くその目的は喧嘩をするために行ったんです。 제가 이렇게 좀 예쁘장하게 생겼지만 私はこのようにハンサムに見えるかもしれませんが、 매일 학교 가는 게 싸움하는 거예요. 毎日学校に行って喧嘩ばかりしてました。 왜냐면 불안하니까. なぜならば本当にここに不安があったからです。 그 절에 다녀도 이 불안이 안 없어지는 거예요. お寺に行ってもその不安はなくなりません。 그랬는데 친구가 중학교 3학년 때 이 내게 강 같은 평화 이 찬양을 기타를 치면서 해준 거예요. しかし、私が中学生になった時に友達が先ほど歌った賛美をギターを弾きながら私の前で歌ってくれたんです。 저는 그런 노래를 들어본 적도 없어요. 私は生涯そんな曲を聴いたことがなかったんです。 그런데 그 찬양을 그 노래를 들었는데 저희 속에 그 불안 있잖아요. 그런 게 처음으로 사라지는 느낌을 받는 し 거예요. かしその曲を聴いて私の中に長年あったその不安感がその曲を聴いた瞬間にこの一瞬のうちにしてなくなったことを感じました。 어두웠던 그런 곳에 빛이 좀 비치는 느낌이었어요. 全く暗かったその暗闇の中に光が照らされたそういうような思いです。 말로 설명할 수가 없어요. これは言葉ではうまく表現できないんです。 그래서 제가 그 다음 주에 그 친구 따라서 교회를 다니게 된 거예요. それがきっかけとなって私はその次の週から友達と一緒に教会行くようになりました。 그런데도 예수님을 믿지 않았어요. しかし私はまだイエスを信じてなかったんです。 그리고 2년이 지난 거예요. そして2年が過ぎました。 그 2년 후에 2年後に 예수님을 구주로 영접했어요. イエス様を私の救い主として受け入れました。 저는 오늘 이곳에 온 우리 특히 젊은 학생들 今日ここに来ている方々、特に若い学生たちは 찬양을 통해서 하나님을 좀 체험하고 경험하면 좋겠다는 생각이 賛美を通して神を体験してくれたらなと願っています。 왜냐하면은 하나님은 모든 사람을 사랑하시고 또 그들을 영원한 생명으로 이끄시기를 간절히 바라고 있기 때문에. なぜならば神様は私たちを愛してくださっており、また永遠な神の国へ来ることを神が願っておられるからです。
우리가 교회 다니고 예수님을 믿는 거는 일시적인 어떤 기쁨이나 일시적인 어떤 생명이나 즐거움 때문에 다니는 게 아니에요. 私たちが教会に通う目的は何か一時的な短い時間だけの喜びであったり命であったりそういうようなものではないんです。 영원한 생명을 永遠な命を 그 영원한 생명이 있다는 거예요. その永遠な命があるというのです。 그 영원한 생명이 어디에 있느냐? その永遠の命はじゃあどこにあるでしょうか。 예수 그리스도 안에 있다는 거예요. イエス・キリストの中にあるんです。 그러니까 우리가 예수 그리스도 안에 있기만 하면 私たちがイエス・キリストの中にだけいさえすれば 우리 또한 영원한 생명으로 나아갈 수 있다는 거예요. 私たちも永遠な命を得ることができる。 80억의 인구가 있지만 한 25억이 예수님을 아는 사람이에요. 約80億の人口がいますけれども、そのうち25億がイエス様を信じている人々です。 놀라운 일이죠. 知っている人々です。本当に驚くべきことです。 근데 일본만 예수 믿는 사람이 너무 적어요. しかし日本だけイエスを信じている人が本当に少ないんです。 한국만 해도 어마어마합니다. 韓国にはたくさんのクリスチャンがいます。 60만 명이 그 교회에 나가는 교회가 있어요. 전 세계 60만 명이 교인이에요. 교인. ある教会は教会の通う方々の数を数えると一つの教会だけで60万人の人が通う教会もあります。 10만 명이 넘는 교회가 10개도 넘어요. 10万人以上の教会も10個以上あるんです。 근데 왜 일본은 왜 이렇게 적을까요? しかし日本はなかなかそうではないんです。 똑같은 하나님이신데. 同じ神なのになぜこう違いがあるでしょうか。 아마도 제가 생각할 때 여기에는 그 신도라고 해야 되나요? 800만의 신을 믿고 있기 때문에 다른 신이 필요가 없는 것 같아요. 日本には神道があり、そしてそこでは矢をよろずの神という800万の神がいると言われていますので、それゆえに神を求めていないのかもしれません。 저도 그러한 800만의 신 중에 하나인 부처를 믿었던 거죠. 私もその800万の神の中の一つである、このブッダを仏教を信じていたわけです。 그런데 생명을 주진 않아요. しかし残念ながら命は得られなかったんです。 영원한 생명에 대한 얘기가 없어요. 永遠の命に対しての話もなかったんです。 그 영원한 생명에 대한 이야기는 오직 성경에만 있어요. 永遠の命に関しての話はただ聖書にだけあるんです。 그리고 그 영원한 생명으로 가는 길이 있어요. 永遠の命に至るための道があるんです。 바로 예수님을 믿고 그 예수님을 따라가는 길. イエスを信じてイエスに従っていく道です。 그래서 저희가 여러분들에게 정말 예수님을 소개하고 싶은데 ですから本当に真心からイエス様を紹介したいんです。 저 같은 사람도 변화시켜요. 私のようなものも神は変えてくださったんです。 저요. 예수 믿기 전에 정말 이 입술이 욕으로 가득 찬 인생이었어요. 私のこの口はイエスを信じる前は本当に不平と不満と悪口だらけでした。 그런데 예수님 믿고 나서 처음에 바뀐 게 이 언어가 바뀐 거예요. しかしイエスを信じてから最も変えられたのはこの話の言葉が変えられたんです。 그 다음에 인격이 바뀌기 시작합니다. その次には人格も変えられていきました。 저는 여러분들이 예수님을 만나서 그러한 놀라운 인생으로 변화될 수 있기를 정말 바래요. 私は皆さんがイエス様と出会ってその驚くべき人生が変えられるようにと願っています。 이것은 그냥 제가 없는 거를 이야기하는 것이 아니에요. これは私が何かない話を作り話のように作ってる話ではないんです。 성경에 기록되어 있는 얘기예요. 聖書に記録された内容なんです。 우리가 하나님을 어떻게 할 수 있을까요? 私たちが神をどうやったら知ることができるでしょうか。 일본에 있는 800만의 신을 어떻게 할 수 있을까요? 日本にあるそう800万の神をどうして知ることができるでしょうか。 기독교에서 말하는 하나님은 성경을 통해서 알 수가 있어요. キリスト教の語っている神は聖書を通してのみ知ることができるんです。 그 성경에는 하나님의 약속이 담겨 있어요. 聖書には神の約束が書かれているんです。 하나님이 약속하시고 神が約束され、 하나님이 이루신 거예요. 神がそれを成就されました。 그러한 말씀으로 계속돼요. 처음 구약부터 신약까지. 旧約聖書から新約聖書に至るまで聖書の至るところでそのように書かれているんです。 친구 간에도 약속하잖아요. 友達とも約束します。 약속을 지키잖아요. そしたら約束を守りますね。 안 지키면 화가 나죠. もし守れなかったら怒りますね。 근데 하나님은 神は 약속을 반드시 지키시는 하나님. 約束をされたことを必ず守られる方です。 왜? なぜでしょうか。 하나님이시니까. 神だからです。 그래서 성경에 그 약속들이
계속 되어 있는 거예요. ですから聖書はこの約束がたくさん書かれています。 제가 예수님을 믿게 된 것도 私がイエスを信じるようになったのも 성경을 통해서 聖書を通して、 영원한 생명이 있구나. 永遠の命があるんだな。 그리고 더 성경을 보니까 그 영원한 생명을 주시는 분이 예수 그리스도시구나. そしてその永遠の命を与えてくださる方がイエス・キリストなんだなと、 그걸 깨닫게 된 거예요. それを知り悟るようになりました。 그리고 그것을 제가 믿자 そしてそれを私が信じたら、 저의 인생이 완전히 바뀌어요. 私の人生が完全に変えられました。 성경은 이것을 뭐라고 말하냐면 거듭났다라고 해요. 聖書はこれをどのように表現しているかというと、新しく生まれたと言っています。 새롭게 태어난 거예요. 新しく生まれたんです。 그러니까 육체를 위해서 살았던 삶에서 今までは肉体のために生きてきたその人生から、 영으로 사는 삶으로 바뀌어요. 肉体ではなくて霊によって生きる生き方に変えられるんです。 육체로 사는 삶은 70년, 80년 끝나는 거예요. 肉体のこの人生は長くても70年、80年で終わってしまうんです。 그러니까 영으로 사는 사람은 しかし霊が生きるその人は 영원한 생명으로 나아가는 거예요. 永遠な命に至ることができます。 이것은 거짓이 아니라 실제입니다. これは何か作り話ではないんです。実際に本当のことなんです。 제가 생각해낸 것이 아니에요. 私が今作り出した話でもないんです。 성경에 기록되어 있는 거예요. 聖書にそのように記録されているんです。 그리고 그 약속의 말씀이 지켜진 거예요. そしてその約束の御言葉が守られました。 그래서 저는 이 영원한 생명을 많은 일본 사람들이 알고 믿었으면 좋겠다. ですから私の願いは日本の方々が本当にこの永遠の命があるということを知ることができるように、信じることができるようにと願っています。 그래서 오늘 이곳에 모인 모든 사람들, 교회를 다니든 또 예수님을 믿든 안 믿든 이 기간, 짧은 기간을 통해서 예수님을 잘 만날 수 있으면 얼마나 좋을까. ですから今日ここに参加された方々が教会に通っている方も通っていない方も信じている方も信じていない方も、本当に短い時間ですけど、この短い時間を通して本当に神様と出会うことができたらいかに良いだろうかとこのように願っています。 영원한 생명을 얻기 바랍니다. 皆さんが永遠の命を得るようにと願います。 짧은 인생은 우리 그 비전도 짧아요. 私たちの短い人生は人生が短い上になんか見る視野も狭いんです。 그러나 우리의 그 삶이 영원으로 나아간다면 しかし私たちのこの歩みが永遠にあるということを知るならば、 비전도 달라져요. 私たちが見るビジョンも見え方も変わってくるんです。 우리가 상상할 수 없는 비전이 생깁니다. 私たちが想像もできなかったようなそのビジョンが見え方ができるようになるわけです。 그래서 이곳에 모인 모든 분들이 예수님을 성경을 통해서 만나고 ここに集まった皆様方がイエス様を聖書を通して出会うことができるように、 그리고 평생을 얻으실 수 있기를 바랍니다. そして永遠の命を得るようにと願います。 기도합시다. お祈りいたします。 하나님 아버지, 父なる神様、 오늘 이곳에 모인 모든 사람들이 今日この場に集まったすべての方々が 성경에 기록된 聖書が記録し、 영생의 길로 나아갈 수 있도록 永遠の命に至ることができますように、 예수 그리스도의 길로 나아갈 수 있도록 イエス・キリストの道に出ていくことができますように、 크신 은혜 베풀어 주소서. 大きな恵みを与えてください。 예수님의 이름으로 기도했습니다. イエスの皆によってお祈りいたします。アーメン。 자, 오늘 이곳에 온 모든 분들 다시 한번 今日この場に来られたすべての方々をもう一度歓迎いたします。 저는 설교 여기까지 마치고요. 우리 다음에는 우리 스무 전사님이 여기 그 여러 가지 설명들 좀 하겠습니다. 説教をここまでにして、これから進む方から説明をいたします。 한국어로 전체 드리는 게 낫죠. 당연하죠. 제가 설명하겠습니다. 아, 하이,今何時ですかね。はい、2時ということですね。はい、ありがとうございます。まずこの場に、お越しいただきましてありがとうございました。思ったよりかも車が渋滞してしまってですね、近くまで来たんですけど、そこから先近づくのに大変だったかと思いますけれども、皆さん、無事到着されてまずは感謝をしております。여러분들이 여기 몸까지 와주셔서 감사드립니다. 여기가 차가 많이 막혀서 가까이까지 오셨는데 불구하고 여기 오시느라고 고생 많이 하셨습니다. 근데 그렇게 모든 분들이 무사히 잘 도착하게 되어서 감사하게 여기고 있습니다.
でもともとの予定は1時から、2時までがオリエンテーションとあと、こういう楽器の準備だったんですけども、今大体、時間的には予定通りかなというふうに思っております。원래 일정 1시부터 2시가 환영회 및 오리엔테이션 및 악기 설치였는데 대충 시간적으로는 잘 마친 것 같습니다. で今日の予定なんですけれども、まず2時から3時までが、高校生たちは、韓国から来たチームの、楽器の、指導の時間がありますので、昨日、学んだようにですね、今日も引き続き、3日間学んでいただいて、プロの技術を、ぜひともよく学んで身につけていただければと思います。학생들은 그 2시부터 3시까지가 여기서 악기 배우는 시간이고, 어제 배운 것처럼 계속 이어서 3일간 잘 배워서 프로들의 기술 잘 배웠으면 좋겠습니다. それ以外の方々なんですけれども、2時から3時までの間が、バイブルチャーチの方で作りました、聖書を学ぶための、教材のようなものがございまして、そちらを使って学びましょうという時間になっているんですけども、場所がですね、別館の方になりまして、別館の多目的ホール3というところがあります。私が連れて行こうかなと思いますので、駐車場の方なんで、約3分ぐらい歩くんですけれども、そちらの方にご自身の、手荷物は持っていただいて、あと教材を持ってきている方は教材を持って、多目的ホールの3番の方に、移動していただければと思います。2時から3時まで1時間となります。그 이외에 그 분들은 성경 공부를 하려고 하는데 다른 별관 쪽으로 이동하겠습니다. 설명 설명하겠습니다. 3時からですね、チェックインになりますので、こちらの森のホールにまた全員集まっていただいて、私の方で鍵をお渡しいたしますので、鍵をもらって部屋に入っていただければと思います。一応なんですけれども、皆様方にしおりを配っているので、ご自身の部屋はご存知だと思いますけど、一応念のために、もう一度ご紹介いたします。214という部屋が2階、今ここ1階なんですけれども、上に上がっていっていただいて2階の方に214という部屋があります。そこに、三山清さん、三山志音さん、ホミランさん、インソルさん、三山美優さんの5名の方が214の部屋になります。215番が韓国から来た方々と、あと三山栄太郎、幸太郎となっております。216番は、学生たち、高校生と中学生ですかね、学生たち6名、になっております。217番が、鈴木さんの家族になっています。218番が加藤亜子さんと三山直美さんになっています。219番がメン先生と私たちというふうになっております。저기 자료 들었습니다만 214호가 호미란상, 그 다음에 임은설상, 그 다음에 215호가 한국에서 오신 남자분들이 쓰시면 되겠습니다. 그래서 3시에 키를 드릴 테니까 체크인 하시면 되겠습니다. 3時から、今こちらに個人の荷物を全部置いたままで大丈夫ですので、3時にどこか集まっていただいて鍵を持って、各自が先ほど申した部屋に行って入っていただければと思いますので、今日はですね、もうそれ以降は10時間、夕食まで10時間ですので、夕食が5時半から6時半の1時間が食堂を使える時間になっていまして、6時半から7時の30分の間はお部屋で歯磨きなどをしていただいて、夕食後の時間を持っていただくような形になりまして、7時から9時までの時間がまた演奏と、あと聖書を学びというような時間になる予定になっております。그 3시 체크인 하는데 침은 개인 침을 여기 다 놔두시면 되고, 3시에 저희가 저기 열쇠를 드릴 테니까 각자 개인 침을 가지고 방에 들어가서 3시부터 5시 반까지 자유시간입니다. 그러니까 방에서 계셔도 되고 아니면 악기 있으니까 여기서 좀 놀다가 가셔도 되고, 그 다음에 5시 반부터 6시 반가 식당에서 저녁 식사를 하겠습니다. 식당에서 하시고 30분간은 방에서 좀 일을 잡으시고 자유롭게 지내시다가 7시부터 9시까지가 또 다시 악기팀은 여기서 다시 연주 치료를 해주시고 성경 공부하시는 걸 하겠습니다.
で、ですね、あと大浴場なんですけども、大浴場が、午後のですね、17時から23時までの間が大浴場が使えますと。で、大浴場は、地下1階だったかと思いますので、案内ありますので、そちらの方を利用していただければと思います。朝は、7時半ぐらいまで使えたかと思いますので、ただ部屋に行けば時間とか使用人も書いてあると思いますので、大浴場を利用していただいて、で大浴場を使えない時間帯は各部屋にシャワーなどがありますので、シャワーなどを使っていただければと思います。なるべく低浴茶飲데低浴茶이 5시 전부터 23시까지 사용할 수가 있습니다. 지하 1층인데 안내판 보시고 이동하시고 목욕하시고 아침에도 7시 반까지인지 쓸 수가 있으니까 그렇게 쓰시면 되고, 나머지 시간은 그 방에 샤워 시설이 있습니다. 그래서 샤워를 하시면 되겠습니다. 重要なことなんですけれども、まずこの中は飲食禁止、このホールですね、このホールは飲食禁止ですので、もし飲み物を飲みたい方は大変申し訳ないんですけども、ロビーなどで飲んでいただければと思います。で、部屋ではなんか食べたり飲んだりは OK だそうですので、10時間の間に部屋で必要に応じて食べたり飲んだりしていただければと思います。그리고 여기는 마시는 거나 먹는 게 다 금지되어 있습니다. 이게 시설이다 보니까 혹시 몸 마르셔가지고 드셔야 된다고 하면 미안하죠. 로비 쪽에 가서 잠깐 드시면 될 것 같고, 방에서는 먹고 마시는 거는 문제가 없습니다. あとですね、この出てすぐのところに大きな冷蔵庫がありまして、その冷蔵庫の下の、なんでしょう、層といいますか、そこにバイブルチャージで持ってきた飲み物とかありますので、かけて飲んでいただいて構いませんので、飲んでいただければと思います。あとでこんな感じで、これバイブルチャージなんですよっていうのをちょっと貼っとこうかと思いますので、下の段の飲み物になります。여기 나가시면 큰 냉장고가 있습니다. 거기에 바이블 차지에서 가져온 음료수가 있으니까 거기서 자유롭게 꺼내셔가지고 드시면 되겠습니다. あとですね、夜なんですけども、夜の10時から朝の6時までは完全にその玄関のドアが閉められて、駐車場のゲートも閉まってしまいますので、もし万が一買い物に行くとかってなった場合には必ず夜の10時までに戻ってこないと入れなくなってしまいますので、そこはお願いいたします。なんか星を見に外に行って入れなくなってしまう方もいらっしゃるみたいなので、気をつけていただければと思います。그리고 여기가 밤 10시부터 아침 6시까지가 문은 아예 현관문이 다 닫히게 됩니다. 그래서 혹시 뭔가 산책하거나 그렇게 하면 못 들어올 수가 있으니까 시간은 반드시 10시까지는 꼭 들어오셔야만 되겠습니다. あとですね、部屋なんですけれども、こんな感じでゴミ袋を準備して各部屋にお配りしますので、ペットボトルと缶と、あとその他のゴミという、2つ準備しましたので、2つに分けてゴミを部屋で保管していただいて、帰るときに我々のを回収して持って帰ろうかなと思っていますので、ゴミの分別の方よろしくお願いいたします。これで足りないというのであれば連絡いただければまた追加でゴミ袋を持ってきてありますのでよろしくお願いいたします。쓰레기인데 각 방에서 페트보틀이랑 캔이랑 그다음 기타 쓰레기 나눠서 분리수거를 해주시면 되겠습니다. あとはそうですね、今日は5時半から6時半までが夕食で、明日は8時15分から9時までが朝食となっております。で9時から12時までが今度また別館の方に体育館みたいなところがありまして、そこで3時間レクレーションを行う予定なんですけども、以前来られた場所が分かっている方も直接行っていただいても大丈夫ですし、よく分からなければ9時ぐらいにそこのロビーで集合して皆さんと一緒に行っても構いませんけど、下の方ちょっと下がっていただいて左側に上がっていただくとありますので 2,3 分ぐらい歩いたところにありますのでよろしくお願いいたします。내일은 아침에 9시, 아침 식사는 8시 15분부터 9시까지 아침 식사를 하시고 9시부터 12시까지가 레크레이션 시간입니다. 체육관처럼 생긴 별관이 있어서 여기서 걸어서 한 3분 정도 떨어진 데 있는데 저희가 같이 위치 모르시면 여기 로비에서 9시에 만나는 걸로 해서 같이 가시면 될 것 같습니다.
これ以上言っても多分忘れてしまうので明日またご連絡するような形にしたいと思います。저희 상 말씀 들어도 우리 까먹으니까 그때 또 연락 드리는 걸로 하겠습니다. 예, 소리가 있을까네. はい、大丈夫かと思います。では早速、学生たちはこちらの前の方に来ていただいて、はい、楽器の演奏を、学んでいただければと思いますし、大人の方々は案内しますので移動していただいて3時まで、1時間ぐらいちょっとおのおの時間を過ごしたいなと思っております。はい、以上でございます。지금도 찍고 끝날 때도 찍고 하는 거 지금? 나중에 찍어요. 나중에 시간이 없어요. 그래? 나중에 복잡하고. 예, 괜찮아요.すみません。じゃあ移動していただければと思います。進さん、リモ